దీన్ని తీసుకొని కొడితే వాతలే వస్తాయి ఒక్కొక్కటి. అంత గట్టిగా ఉంది ఇది, మస్తు గట్టిగా ఉంది. చూడు డాక్టర్ మస్తు గట్టిగా ఉంది అయితే. సో గైస్, మన క్యాంపింగ్ కి సంబంధించిన గ్యాస్ కుండలు, గ్యాస్ క్యాన్లు ఇది. హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ మన తెలుగు వ్లాగ్స్. సో గైస్, ఈరోజు అయితే మనం ఈ ప్రోడక్ట్స్ అయితే అన్బాక్సింగ్ చేయబోతున్నాం. సో చూద్దాము ఏమేమి వచ్చినాయి ఏమేమి లేదు. 3-4 ప్రోడక్ట్స్ అయితే ఆర్డర్ పెట్టినా, ఒక్కొక్కటి అయితే అన్బాక్సింగ్ చేద్దాం ఈరోజు. సో గైస్, ఇది వచ్చేసి ఫస్ట్ ఆర్డర్ చేసేది నేను. ఇదేంటంటే మనకి ఫొటోస్ కెమెరా నుంచి ఫోన్ వేసుకోవడానికి మస్తు ఇబ్బంది అయింది. అందుకని చిన్న చిప్ అయితే డిజెటెక్ కి సంబంధించింది ఒకటైతే తెచ్చిన. డిజెటెక్ కి సంబంధించింది. వర్షం పడుతుంది, అన్బాక్సింగ్ చేసేలాగా లేదు. సో గాయస్, వర్షం అయితే ఫుల్ పడుతుంది. లోపల పోయి మన గ్యారేజ్ లోపల పోయి తీద్దాం అనుకుంటాం వీడియో. చలో పడుతున్నాయి. సో గాయస్, మేమైతే వీడియో స్టార్ట్ చేస్తాము. వర్షం అయితే పొట్టు పడుతుంది. సార్ చూపిస్తాను. వాటర్ ప్రూఫ్ అయితే. సో గైస్, ఇదైతే మమ్మల్ని వీడియో తీసేలాగా లేదు. సో గైస్, దీని అయితే అన్బాక్సింగ్ చేద్దాం, చూపిస్తా ఒకసారి. సో గైస్, చూస్తున్నారుగా, డిజెటెక్ కి సంబంధించిన మనకి ఒక చిప్ అయితే వచ్చింది. ఇది ఎట్లా ఉపయోగపడతా అంటే, మనకి మనం కెమెరా నుంచి ఫోన్లకు ఫోటోలు వేసుకుంటే మస్తు లేట్ అవుతుంది. ఇంకోటి, కెమెరా ఇలా పక్కన ఉంటేనే బ్లూటూత్ కనెక్షన్ నుంచి వస్తుంది. ఇది ఉంటే మనకు ఒక బెనిఫిట్ ఏమంటే, డైరెక్ట్ మనకి ఎస్డి కార్డ్ డైరెక్ట్ వేసి మన ఫోన్ కి కనెక్ట్ చేసుకుని డైరెక్ట్ అయితే పెట్టచ్చు మనము. ఒకసారి చూపిస్తా. సో గైస్, ఫోన్ అయితే మన రవి గారిది. గైస్, ఇక మనకి ఫస్ట్ అయితే టైప్ సి పిన్ అయితే ఉంటది. మన టైప్ సి దానికి కనెక్ట్ చేసుకోవాలి. కనెక్ట్ చేసుకుంటే మనకి లైట్స్ అయితే పడుతుంది, బ్లూ లైట్ కనెక్టెడ్ డివైస్ యూఎస్బి కానీ. సో దీని ద్వారా అయితే మనము ఫొటోస్ మన కెమెరా నుంచి దీని ఫోన్ లోకి అయితే వేసుకోవచ్చు. ఇంకోటి ఇట్లా ఉంది, ఒకటి సి పిన్, ఒకటి యూఎస్బి పోర్ట్ కింద వచ్చింది, యూఎస్బి పిన్ కింద వచ్చింది. దీని నుంచి మనము ల్యాప్టాప్ కి, సిస్టమ్, మన కంప్యూటర్ సిస్టమ్ కి అన్ని దానిలోకి వేసుకోవచ్చు. దీనిలో బెనిఫిట్ ఏమంటే ఎస్డి కార్డ్ వస్తుంది, మెమరీ కార్డ్ నుంచి ఇలా ట్రాన్స్ఫర్ చేసుకోవచ్చు. మనకు వచ్చిన బడ్జెట్ లా ఇదైతే మనకు 300 పడింది. ఇదైతే మనకు 300 పడింది. మంచి క్వాలిటీ ఉంది. సార్ దగ్గర తీసుకురా కదా. మీరు చూస్తున్నారుగా, 2 గ్రిప్స్ అయితే ఉన్నాయి దీనికి, మంచి ఓపెన్ చేసుకోవడానికి. బిల్డ్ క్వాలిటీ అయితే మస్తు ఉంది. మనం పెట్టిన బడ్జెట్ లో, ఇంత తక్కువ బడ్జెట్ లో మంచి బిల్డ్ క్వాలిటీ అయితే ఉంది దీనికి. సో గైస్, చూసిరు కదా, ఫస్ట్ ప్రోడక్ట్ అయితే ఇది. మన సెకండ్ ప్రోడక్ట్ లో అన్బాక్సింగ్ చేద్దాం మనం. సో గైస్, సెకండ్ ప్రోడక్ట్ అయితే మనకి ఇవి ఒక అడాప్టర్. నా ఫోన్ కి ఛార్జింగ్ అయితే అసలు ఎక్కలేదు, మస్తు లేట్ అవుతుంది. అందుకనే కి సంబంధించిన ఒక అడాప్టర్ అయితే బుక్ చేసుకున్నా. నేనైతే అన్బాక్సింగ్ చేసిన, ఫస్ట్ దీన్ని ట్రై చేసిన ఇంట్లో ఛార్జింగ్ ఎంత స్పీడ్ ఎక్కుతుందని. మంచిగానే ఉంది, పర్లేదు. మీకు మళ్ళీ చూపిద్దామని ఇస్తున్నాను. కాంపాక్ట్ సైజ్, చిన్న ఉంటది. బిల్డ్ క్వాలిటీ ఇట్లా మస్తు ఉంది. ఇది టైప్ సి టు టైప్ సి కేబుల్ ఉంది దీనికి. సో గైస్, టైప్ సి టు టైప్ సి కేబుల్ ఇది. చూసురుగా, దీన్ని కనెక్ట్ చేసుకొని టైప్ సి టు టైప్ సి. ఇది ఆంబరన్ కి సంబంధించిన కంపెనీ. ఇది బిల్డ్ క్వాలిటీ బాగుంది. ఛార్జింగ్ ఇట్లా మస్తు ఫాస్ట్ ఎక్కుతుంది. నేను పర్సనల్ గా ట్రై చేసిన ఇంట్లో.
నా ఫోన్ చార్జర్ అసలు ఎత్తలేదు, అందుకనే నేను బిల్ చేసుకున్నా. ఇది బిల్డ్ క్వాలిటీ అయితే మస్తు ఉంది. దీన్ని తీసుకొని కొడితే వాతలే వస్తాయి ఒక్కొక్కటి, అంత గట్టిగా ఉంది. ఇది మస్తు గట్టిగా ఉంది. అది చూడు తక్కువ మస్తు గట్టిగా ఉంది అయితే. సో గైస్ మన నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి ఇదే పెద్ద ప్రోడక్ట్. ఇది మన యూట్యూబ్ ఏంది అర్థం కావట్లే. ప్రోడక్ట్ వచ్చేసి తీసుకున్నా. ఏంది అర్థం కావట్లే. సో గైస్ మన క్యాంపింగ్ కి సంబంధించిన గ్యాస్ కుండలు. గ్యాస్ క్యాన్ ఇది. ఇది వచ్చేసి మన స్మాల్ స్టవ్, క్యాంపింగ్ స్టవ్. చిన్నది బుక్ చేసిన ఎందుకంటే మనకి ఎప్పుడైనా యూజ్ అవుతుంది అని. ఇప్పుడు వర్షాకాలం అయితే స్టార్ట్ అయింది, మస్తు క్యాంపింగ్ వీడియోస్ తీసేట్టు ఉన్నాయి కాబట్టి ఏడో ఒక దగ్గర మనకి యూజ్ అవుతుంది ఇది. ఎగ్జామ్ అనిపిస్తుంది స్టవ్ చూస్తుంటే, మస్తు అనిపిస్తుంది. గైస్ చూస్తున్నారు కదా మన స్టవ్. ఇంకా ఇక్కడ మనం గ్యాస్ క్యాన్ ని కనెక్ట్ చేసుకోవచ్చు. వీన్ భాష నాకు వచ్చింది కుండ. సో గైస్ ఇక మనం పెద్ద కూడా వేసుకోవచ్చు దీన్ని, చిన్న దాన్ని కాకుండా పెద్దది కూడా వేసుకోవచ్చు. ఇంకో ఇంత పెద్ద అయితే వస్తుంది, చూస్తురుగా ఇంత పెద్ద ఉంటుంది. ఒకటైతే ఇప్పుడు మనం టెస్ట్ చేసి చూద్దాము సరే కానీ అసలు వస్తుందా లేదా ఎట్లా అని. చెప్తా ఇంకా మ్యాచ్ బాక్స్ చెప్పలేను. సో గైస్ చూస్తున్నారు కదా ఇక్కడ ఉంది కదా మనకి ఓలా, ఈ ఓలా కనెక్ట్ చేసుకోవాలి మనం. స్టఫ్ అంతా గ్యాస్ సో కనెక్ట్ అయితే అయిపోయింది. ఒకసారి లైవ్ టెస్ట్ చూద్దాం. ఇట్లా పండ పెట్టాలా నేను ఇట్లేదు పండ పెట్టాలా. సో గైస్ ఒకసారి అంటించి చూద్దాము. రవి అగ్గిపెట్టినా, అగ్గిపెట్టి పెట్టేం చేస్తారు రవి గారు. నేను ఓపెన్ చేస్తా. దూరం పెట్టదా. సో గైస్ ఇదే మన గ్యాస్ స్టవ్ వచ్చేసి. ఇంకా దీన్ని ఎక్కువ ఫ్లేమ్ పెట్టుకోవచ్చు. ఇంకో ఇంతవరకు వస్తుంది, ఇంకా ఎక్కువ కింద వస్తుంది, ఇంతవరకు వస్తుంది. ఇగో దీన్ని తక్కువ కూడా చేసుకోవచ్చు. ఇప్పుడు మనకు అవసరం లేదు, ఒక వేస్ట్ అవుతుంది మళ్ళీ గ్యాస్ ఆఫ్ చేసి. ఇంకా గైస్ ఇదే మొత్తం పెట్టండి సార్, మొత్తం అంతా సార్లు అంతే. సో గైస్ బంద్ చేద్దాం. దీన్ని క్యాప్ పెట్టాలా దీనికి చూస్తుంటా. సో గైస్ దీని బిల్డ్ క్వాలిటీ అయితే మస్తు అనిపిస్తుంది నాకు. ఇక కింద కూడా 4 స్టాండ్స్ అయితే ఇచ్చారు దీనికి, మంచిగా ఇలా సెట్ చేసుకోవచ్చు మనం. ఇంకో ఇక్కడ కద్దన్నట్లు ఉంటది మనకి. సో ఇంకోటి వచ్చేసి ఇది ఇట్లా మనం పెద్ద పెట్టుకోవచ్చు, ఇక ఇట్లా అడ్జస్ట్మెంట్ అయితే చేసుకోవచ్చు దీన్ని. ఇంకోటి దీని కలర్ కూడా బాగుంది, బిల్డ్ క్వాలిటీ ఇట్లా మస్తు అనిపిస్తుంది నాకైతే పర్సనల్ గా. సో సో గైస్ ఇవే ఈరోజు అన్బాక్సింగ్ చేసిన ప్రోడక్ట్స్. మీకు ఏ ప్రోడక్ట్స్ మంచిగా అనిపించిందో కమెంట్ అయితే చేయండి. సో నెక్స్ట్ టైం మళ్ళీ మనం ఈ గ్యాస్ స్టవ్ తోటి మళ్ళీ క్యాంపింగ్ అయితే చేద్దాము, అప్పుడు మనకు తెలుస్తుంది ఎంతసేపు వర్క్ చేస్తాం అని. సో గైస్ ఈ వీడియో మీకు నచ్చినట్టయితే తప్పకుండా లైక్ అయితే చేయండి. సో ఛానల్ కొత్తగా వచ్చినట్లయితే సబ్స్క్రైబ్ చేసుకోండి.
సో నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం. అప్పటి వరకు టేక్ కేర్, బాయ్ బాయ్.